결코 악보를 줘도 쉽지 않지. 고폭을 빨리 딱 맞추기가. 그래서 업무리가 되게 어려운 거야. 이제까지 있는 리듬 패턴이 아니잖아. 3, 2, 3, 2. 3식 가면 3식 가고 4식 가면 4식 가고 2식 가면 2식 가야 되는데 3, 2, 3, 2, 3, 2, 3, 2 이렇게 가니까 이게 굉장히 혼란스럽고 쫄득쫄득한단 말이야. 그러니까 이게 우리 가락에 많이 있는 묘미요. 그러니까 이건 많이도 안 써요. 판소리 내가 말했잖아. 전바탕에서 한 번이나 두 번 나온다고 많이 나오면 두 번 나오고 한 번 나와. 그만큼 어려운 거고 그러니까 우리가 이 멋진 것을 알아둬야 된다. 다시 시작! 중 나려온다 중 하나 나려온다 저 중의 거동 보소 저 중의 거동을 보아 저 중의 거동을 보아 어리기 헌중 다 떨어진 송랑 요리송 치고 저 리송 치고 뽕뽕 눌러쓰고 노닥노닥 지은장상 질띠럴 띠고 연주 목에 걸고 반주 팔에 걸어 소상 반주 열 두 마디 공두색 인육관장 쇠고리 길게 달아 철철 철 철 철 철 염불허고 내려온다 순순하게 시작! 염불허고 내려온다 펄하 아아아아아아아아아 última 부천사와 시작 주수공덕에요 태양상처 시루험만 봉이주상 응전하시자 봉이주상응전하 수만세요 세가 너무 진어 수만세요 세요 왕비전 하수재연 세자조 하수천추 국태민한 범윤전 국태민한 범윤전 나무아미타불 나무아미타불 어렵지? 이게 어려워 근데 우리 참 이상하지 왜 엄모리는 중내로올 때 한번 나온다? 쓰고 심천가에서도 딱 한번 나오는데 중내로올 때 나와 근데 흥보가에서도 두 번 나와 흥보가에서는 놀부박에서 한번 나와 그러는데 중내로올 때 해야 하는거야 흥보가에서 밖 속에서 장군님이 나와 관우장군님이 장군님한테 자기 형님 목숨살려달라고 빌어 한 장수 나온다 관우장군이 나올 때 이게 나와 엄모리가 나와 딱 두 번 나오는거야 뭔가 이렇게 터뜨려 근데 신비로운 장면에서 나와 꿈속같은 장면이야 범인들하고는 상관없어 밖 속에서 나오잖아 사람이 그러니까 그것도 관우장군이 내려오는거야 한 장수 나온다 한 장수 나온다 그게 관우장군이야 그러니까 이게 굉장히 아주 신비로워 이 박자는 그게 그냥 범속한 장관이 아닌거야 그러니까 굉장히 이건 신비로운 장관인거야 판소리에서 메시아의 어떤 그런 의미가 있는거야 그래서 하늘에서 내려오는 선인들은 이런 걸음걸이로 내려오는게 아니지 둥실둥실러니 딱 일탈해서 내려오는 그런 걸음걸이야 그러니까 쭉 내려온다 이게 틀려 우리같이 뚜박뚜박 오는게 아니라고 그래서 이렇게 신비로운 걸음은 이렇게 우리같이 군인모냥 2박자 3박자로 내려온게 아니라 이 말이야 통으로 내려와 스님이 곡차를 한잔하셔가지고 흐늘거리고 내려오며 흐늘거리고 내려와야 돼 그렇게 내려와야죠 한 장수도 흐늘거리고 내려와 그러니까 흐늘거리지 우아하잖아 그리고 하늘에서 뭔가 무슨 성경에 사람이 내려오는 듯하게 그리고 산에서 내려오기 때문에 이렇게 비틀비틀 비틀비틀 윗교를 올거야 그렇지 옛날의 길은 전부다 비탈길이야 이렇게 보였다 안보였다 보였다 안보였다 보였다 안보였다 이렇게 슥슥 돌아가니까 그렇지 굽이굽이마다 저게 먼거 저게 먼거 의심스러워 제갈공명 남병산 대목에서도 그렇게 나오고 그게 이제 대단해서 그게 모두 신비로운 사람들 범상치 않은 분들 접신할 때 이거는 우리가 배워둬야 돼 꼭 옆머리 장다보니까 소리도 크게 오고 그럴 만한 그런 스타일이 아닌 것 같은데 이거 그렇게 하면 안돼 배려버려 떠질러서 악 쓰고 멋내고 그거 아니야 이거 고졸하게 정말 슴슴하게 불러줘야 맛있어 여기서 멋내고 가랑 내버리면 그건 떼무득 떼타서 더러워지는 거야 한마디로 오염된 거야 고마워 고마워 여행 절기 이렇게 점프 감사합니다. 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 그러니까 이건 많이도 안 써요. 판소리 내가 말했잖아. 전바탕에서 한 번이나 두 번 나온다고. 많이 나오면 두 번 나오고 한 번 나와. 그만큼 어려운 거고. 그러니까 우리가 이 멋진 것을 알아둬야 된다. 이 말이야. 다시 시작. 중 나려온다. 중 하나 나려온다. 저 중의 고등 보소. 저 중의 고등을 보아. 어린이 헌중. 다 떨어진 송랑. 놀이 송치고. 저리 송치고. 콩콩 눌러쓰고. 노닥노닥. 지은장상. 질띠를 띠고. 연주 목에 걸고. 단주 팔에 걸어. 소상 반주 열두 마디. 공두색 인육 관장. 쇠고리 길게 달아. 철철 철철 철. 흐흑들 흐흑들 흐흑들. 불을 버리고 내려오며. 염불허고 내려온다. 염불허고. 누가 그렇게 하지마. 염불허고 내려온다. 순순하게 시작